أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާއާއި ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. ސަލާމާ ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ފޮނުއްވި ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެމާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ހިންގުންތެރި ވަޒީރުން، ކިނބިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަލީ އަޝްރަފް، އޮމަދޫ ކައުންސިލްގެ ނާއިބް ރައީސް، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ، އޮމަދޫ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ޖަލްސާ ފައްޓަވައިދެއްވީ އޮމަދޫ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ސުމައްޔާ ބިންތު މުޙައްމަދު ޝާބިއު. އާދެ، މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ އޮމަދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދިނުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ނަޒީމްގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ. މި ހާއްސަ ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޮމަދޫ ލޮބުވެތި ރައްޔިތުންނާ މުހާތަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އޮމަދޫގެ އެންމެހާ ލޮބެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލަރުން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުމެންނަށް މި ރަށަށް މިއަދު ހެނދުނު އާދެވުނު ވަގުތު، މި ރަށުގެ ރައްޔިތުން ވަޑައިގެން އަޅުމެންނަށް ކިޔުއްވި މަރްޙަބާއަށްޓަކާ، އަޅުމެންގެ ހިތުގެ އެންމެ ފުންމިނުން އޮމަދޫގެ ލޮބެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ރަށުގެ ތަރައްގީއަށް ހުރި ކަންކަމުގަ އަވަސް މިނުގަ އެކަންކަން ކޮށްދިނުމަކީ ސަރުކާރުގެ އެންމެ މުހިއްމު މަސްއޫލިއްޔަތު. އެންމެ ބޮޑުވެފަވާ މައްސަލަ ހައްލުކުރުމުގަ ވަރަށް ލަސްވެގެން ހިނގައްޖެ. ފެނާ ނަރުދަމާ މަޝްރޫއަކީ އަޅުގަނޑު ކުރިން ތިބޭފުޅުންނާ ބައްދަލުވިއިރުގަވެސް ހަމަ އެ ހިސާބުގެ މައްސަލައެއް. އާދެ، މިކަމުގަ ވެފައި ގޮތް އަޅުގަނޑު ސާފުކޮށްލަދޭން ބޭނުން. އާދެ، މި މަޝްރޫއު ހިންގަނީ އަމިއްލަ ކުންފުންޏަކުން. އެފަރާތަށް އަޅުގަނޑުމެން މިހާރު މިދިޔަ ދުވަސްތަކުގަ ވާނީ އެބޭފުޅުންނަށް ދޭން ހުރި ހުރިހާ ފައިސާއެއް ވިއްޔާ ޕެންޑިން އެއްވެސް ބިލެއް މިހާރު ނޯންނާނެ. ހުރިހާ ފައިސާއެއް ދެވިފަ، އެއްވެސް ވަރަކަށް މަސައްކަތް ނުކޮށް ތިބެން ޖެހޭނެ އެއްވެސް ސަބަބެއް ނޯންނާނެ. އެހެން ފައިސާ ދެވި ކަންތައްތައް ކުރެވޭނެ ގޮތް ހަދައިދެވިފަ ވާނެ. އަޅުގަނޑުމެން މި ބަލަނީ އެގްރީމެންޓު ކެންސަލް ނުކޮށް، އެމީހުން އެ މަސައްކަތް ކޮށް ނިންމޭނެ ގޮތެއް ހެދޭތޯ. އެގޮތަށް މަސައްކަތް ކުރިއަށް ނުގެންދާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް ގާނޫނީ ހަމަތަކުގެ މަތިން އެގްރީމެންޓަށް ނިމުމެއް ގެންނާނަން. ގެނެސްގެން ވިޔަސް އެހެން ރަނގަޅު ކުންފުންޏަކާ ހަވާލުކޮށްގެން ކަމުގަ ވިޔަސް މަސައްކަތް ނިންމާނަން. އެހެންނަމަވެސް އަދިވެސް މި ބަލަނީ އަޅުގަނޑަށް އެނގޭ ހަމަ ވަރަށް، ވަރަށް ދަތިވާ މައްސަލައެއް، ހަމަ އެންމެ ގިނަ މީހުންނަށް އެންމެ ބޮޑަށް ދަތިވާ މައްސަލަ މީ. އެހެންވީމަ އެކަން އަދިވެސް އެ ކުންފުނި މެދުވެރިކޮށް ކުރުމަކީ މީގަ އަޅުގަނޑުމެން އިސްކަން މިދޭ ގޮތް. އެހެންވީމަ ޕެންޑިން އެއްވެސް ބިލެއް ނެތް. ސަރުކާރުން ފެސިލިޓޭޓް ކޮށްދޭން ޖެހޭ ކަމެއް ވެސް ނެތް. ހުރިހާ ކަމެއް އެވަނީ ހަމަޖައްސާ ދީފަ. އެހެންވީމަ އަޅުގަނޑުމެން އަދިވެސް އެބޭފުޅުންނާ އިތުރަށް ހަމަ ވާހަކަ ދައްކާނަން މި ދަތުރަށް ފަހުގަ ވަރަށް އަވަހަށް މަސައްކަތް އަވަސްކޮށް ކުރިއަށް ގެންދިޔުމަށް. އެކަމުގަ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ ފެންވަރުގެ ކުރިއެރުމެއް ނުފެންނަ ކަމުގަ ވާނަމަ، ތިބޭފުޅުންނަށް މި ދަތިވެފައިވާ މައްސަލައަށް ހައްލެއް ގެނައުމަށް އަވަހަށް މަސައްކަތް ރީސްޓާޓްވެ އަވަހަށް ހިނގާނެ ގޮތް ނަހަދާ ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑުމެން ބާތިލުވެސް ކުރާނަން. ކޮށްގެން ވިޔަސް އެހެން ބަޔަކާ ހަވާލުކޮށް މި މައްސަލަ ހައްލު ކޮށްދޭނަން. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވީ މިކަން ފާހަގަކޮށްދޭން، ސާފުކޮށްދޭން. އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެންމެ މުހިއްމު މަޝްރޫއު މި ރަށުގެ ރައްޔިތުންނަށްޓަކާ ކޮށްދިނުމަށް. ދެން ހުރި ކަންތައްތައް ހަމަ ޔަގީނުން ވެސް އެއަށްވުރެ ފަހަތަށް އަންނަނީ. ދެން ވެސް މުހިއްމު ކަންކަން ހުރި. އެހެންނަމަސް މީ އެންމެ ބޮޑު ކަންތައް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިކަމުގަ ތިބޭފުޅުންނަށް މިދެންނެވި ގޮތަށް މިކަމުގަ އަޅުގަނޑުމެން ވަރަށް ގާތުން ވަރަށް އިސްކަންދީގެން މިކަން ބަލާ އަދި އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާނަން. އިރާދަކުރެއްވިއްޔާ މިކަން ހައްލުކޮށްދޭނަން އަޅުގަނޑުމެން. އާދެ، ދެން ހުރި ކަންކަން ބަލާއިރުގަ ސްކޫލް މަޝްރޫއު ވެސް ނުހިނގާ އޮތް މަޝްރޫއެއް މީ. ސްކޫލަށް ބޭނުންވާ ވަސީލަތްތަކާ ޖާގަ އިތުރުކުރުމަށް އިމާރާތް ނިމުން ވަރަށް މުހިއްމު. މީގަ ވެސް ހަމަ އޮތީ ކުރީގަ ހަދަން ފަށާ އެ ކުންފުނިން، އެ މަސައްކަތް ކުރި ކުންފުނިން މަސައްކަތް ނުކޮށް ދޫކޮށްލި. ދެން އޭގެ ސަބަބުން ވަރަށް ގިނަ ދުވަސްތަކެއް އަޅުގަނޑުމެންނަށް ދިޔަ ބަޔަކާ ހަވާލު ކުރަން. މިހާރު ސަރުކާރުގެ ކުންފުންޏަކާ މިވަނީ ހަވާލު ކުރެވިފަ. ތަކެތި މޮބިލައިޒްކޮށް މަސައްކަތް ފެށުމުގެ މަރުހަލާ މިހާރު ކުރިއަށް ދަނީ. އިރާދަކުރެއްވިއްޔާ ދެން ހަމަ ވަރަށް ރިސޯސަސް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަކޮށްދީގެން ވަރަށް ބާރު ސްޕީޑުގަ މަސައްކަތް ރީސްޓާޓް ވެގެން ދާނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި އަމާޒު ކުރަނީ އަދި ބޭނުން ވަނީ ވެސް މިއަންނަ އާ ދިރާސީ އަހަރު ފެށެންވާއިރަށް މަސައްކަތް ނިންމާލަން. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް މި މަސައްކަތް ކުރަނީ ފެނަކަ ކުންފުނިން. ފެނަކަޔަށް ހަމަޖައްސާދީގެން އަޅުގަނޑުމެން އެގޮތަށް ގެންދާނަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ސްކޫލްގެ މި ދަތިތަކަށް ހައްލެއް ގެނައުމަށް މި މަޝްރޫއު އަޅުގަނޑުމެން އާ ދިރާސީ އަހަރު ފެށެންވާއިރަށް ނިންމާނަން އިރާދަކުރެއްވިއްޔާ. އެކަން ތިބޭފުޅުންނަށް ދަންނަވާލަން. އޭރު މަލްޓިޕާޕަސް ސޯލާ ކްލާސްރޫމާ ދެން ވެސް މި ދަތިވާ ހުރިހާ ކަމެއް ހައްލުވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އާދެ، އަޅުގަނޑުމެން މަގުހެދުން މަޝްރޫއުގަ ސޮއެކުރީ ދެން އޭގެ ޑިޒައިން ކުރުމާ އެއަށް ވާންޖެހޭ ތައްޔާރީތައް އަޅުގަނޑުމެން ވުމަށްޓަކާ ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިމުނުހާ އަވަހަކަށް އޭރުން ހަމަ އިމީޑިއެޓްލީ މަސައްކަތް ފެށޭނެ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ އެކަން އެވަނީ މިހާރު ދެން ހަމަޖެހިފަ. މީގެ ސަބަބުން ރައްޔިތުންނަށް ހަމަ ޔަގީނުން ވެސް ފެނާ ނަރުދަމާ ނިމޭތަނުން މަސައްކަތް ފެށޭ ކަމަށް ވަންޏާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މަގުތައް ބޭނުން ކުރުމުގަ ލިބިގެން ދާނެ. އާދެ، އަދި އިތުރު ކަންކަމަށް ބަލާލާއިރު އަޅުގަނޑު ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ދެތިން ކަމެއް ދަންނަވާލަން ބޭނުން. އެއްކަމަކީ މިހާރު ބޭނުންކުރާ ފުޓްސަލް ދަނޑު ވަރަށް ބޮޑަށް ޓާފް އެވަނީ ހަލާކުވެފަ. އެ ޓާފް ބަދަލުކޮށް، އާދެ، މުޅިން އާ ޕިޗެއް، އާ ޓާފެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަދި ލައިޓްތައް ވެސް ރަނގަޅެއް ނޫން. އެހެންވީމަ އާ ޓާފެއް އެޅުމާ އެއްކޮށް ލައިޓްތަކުގެ މައްސަލަ ހައްލުކޮށްދިނުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަންނަ އަހަރަށް ބަޖެޓް ކަނޑައަޅާއިރުގަ ހިމަނައިގެން އަހަރުގެ އެންމެ ކުރީކޮޅު ޖެނުއަރީ މަސް ހިސާބުގަ އެ މަސައްކަތް ކޮށްދޭނަން. އެކަން އަޅުގަނޑު ފުޓްސަލް ދަނޑު ބޭނުންކުރާ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަން. ހަމަ އެއާއެކީގަ ވޮލީ ކޯޓެއް އާ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން ހަމަ އަހަރުގެ ކުރީކޮޅު މިރަށުގަ އަޅުގަނޑުމެން ވޮލީ ކޯޓެއް ގާއިމްކޮށްދޭނަން. އެހެންވީމަ، މި ދެ ކުޅިވަރު މިރަށުގަ ކުޅެވޭނެ ގޮތަށް އަޅުގަނޑުމެން ހަމަޖައްސަދޭނަން. އަދި އެއާއެކީގަ މި އަންނަ އަހަރު ބަޖެޓުގަ ހިމެނިގެންދާނެ އިތުރު މިސްކިތެއް އެޅުން ވެސް. މިރަށުގަ އާ މިސްކިތެއް ވެސް މި އަންނަ އަހަރު ބަޖެޓުގަ އަޅުގަނޑުމެން ހިމަނާފަ މިހާރު އޮންނާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ އެވެސް މި އަންނަ އަހަރު މިރަށުގަ ފެށިގެންދާނެ މަޝްރޫއެއް. މީގެ އިތުރަށް، އާދެ، މީގެ އިތުރަށް މިހާރު ސިއްހީ ދާއިރާ ބަލާއިރުގަ ދެކަމެއް އަޅުގަނޑުމެން ކުރަން ނިންމާފަ މިއޮތީ. އެއްކަމަކީ އެމްބިއުލެންސެއް ހޯދަދިނުން. އަޅުގަނޑުމެން އެބަ ގެންނަން މިހާރު އެމްބިއުލެންސްތަކެއް ވަރަށް ބައިވަރު، ގާތްގަނޑަކަށް 50ކަށް ރަށަށް ބޭނުންވާ ވަރަށް އެމްބިއުލެންސް އެބަ ގެންނަން. މިއަހަރު ތެރޭގަ ރާއްޖެ ލިބޭނެ. މިހާރު ދަނީ ގެނައުމުގެ މަސައްކަތް. އޭގެ ތެރެއިން ހަމަ މިރަށަށް ވެސް އެމްބިއުލެންސެއް ފޯރުކޮށްދެވޭނެ. އެހެންވީމަ ބައްލަވަންވީ މިއަހަރު ނިމުމުގެ ކުރީގަ އިރާދަކުރެއްވިއްޔާ ސިއްހީ މަރުކަޒަށް އާ އެމްބިއުލެންސެއް ލިބިގެންދާނެ ކަމަށް. އޭގެ އިތުރަށް ޖާގަޔަށް ދިމާވެފަ ދަތިކަން ހައްލުކޮށްދިނުމަށް ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން މަޝްރޫއެއް މިއަންނަ އަހަރު ބަޖެޓުގަ އަޅުގަނޑުމެން ހިމަނައިގެން އެ މަޝްރޫއު ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާނެ. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ މި ހުރިހާ ކަމެއް މިހިރީ މިގޮތަށް. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މިރަށުގަ ދެން ހުރި މަޝްރޫއުތަކަށް ބަލާއިރުގަ މިއަދު މި ފެށުނު ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅަށް ބާރަށް ކުރިއަށްދާނެ. އަދި ކުރިއަށްދާ ޔޫތު ސެންޓަރ ނޫނީ ފިޓްނަސް ރިކްރިއޭޝަން މަރުކަޒު ވެސް މިހާރު އެ ދަނީ ނިމުމަކާ ހަމަޔަށް. މި ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ މި ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، އިޤްތިޞާދީ ގޮތުން ބަލާއިރުގަ، އިޤްތިޞާދީ ގޮތުން ކުރަން ހުރި ކަންކަމަށް ބަލާއިރުގަ، ތިބޭފުޅުންގެ ފަޅުތެރޭގަ އިހުތިސާސްގަ ހިމެނޭ ދެ ރަށެއް އޮވޭ. އަޅުގަނޑު ކުރިން ވެސް މި ވާހަކަ ވާނީ ދަންނަވާފަ. މިކަމަށް އަޅުގަނޑުމެން މަގުތަކެއް ފަހިކޮށްދޭނަމޭ. ގާނޫނުގަ ބަޔާންކޮށްފަ މި އޮންނަނީ، އިހުތިސާސް ތެރޭގަ ފަޅުރަށެއް އޮތަސް އެ ފަޅުރަށް އިހުތިސާސް ތެރޭގަ ބާއްވައިގެން ރިސޯޓެއް ތަރައްގީއެއް ނުކުރެވޭ. އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ރިސޯޓެއް ވެސް އަދި ނޯމަލް ޓޫރިޒަމް ރިސޯޓެއް ވެސް ނުގެންދެވޭ. އިހުތިސާސުން ވަކިކޮށްފަ ދެން ރިސޯޓަކަށް އިންވެސްޓަރެއް ހޯދައިގެން ރިސޯޓެއް ހެދިދާނެ. މީގެ ކުރިން އަޅުގަނޑުމެން ހަމަ މި އަހަރު ތެރޭގަ ހުންނާނެ ބައެއް އެހެން ރަށްރަށުގެ ހަމަ ކައުންސިލްތަކުން ބޭނުންވެގެން އިންވެސްޓަރުން ހޯދައިގެން އެ ރަށްރަށުގަ މި ފަޅުތެރޭގަ އޮންނަ އިހުތިސާސްގަ އޮންނަ ރަށްރަށް އިހުތިސާސުން ވަކިކޮށްދީފަ، ޓޫރިޒަމް އިންވެސްޓްމަންޓަށް ފުރުސަތު ދީގެން އެ މިހާރު ބައެއް ރަށުގެ މަޝްރޫއުތައް ވެސް ފަށައިފި. އެހެން އިހުތިސާސް ތެރޭގަ ބާއްވައިގެނެއް ޓޫރިޒަމް ރިސޯޓެއް ނުހިންގޭ. ރިސޯޓެއް ނުހިންގޭ. އެހެނެއް ނޫން ސިޓީ ހޮޓެލް ކަހަލަ، އެހެން ކަހަލަ ގެސްޓް ހައުސް ޓޫރިޒަމް މިކަހަލަ ކަންތައް ކުރެވޭނެ. އެހެނެއް ނޫން އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ނޫނިޔާ ނޯމަލް ކޮންވެންޝަނަލް ޓޫރިޒަމް ރިސޯޓްތަކެއް ނުހިންގޭ. ގާނޫނުގަ އެހެން އޮވޭ. އެއީ ޓޫރިޒަމް އިންޑަސްޓްރީ ހިމާޔަތް ކުރުމަށްޓަކާ ޓޫރިޒަމް އިންޑަސްޓްރީ އިތުރަށް ކުރިއަށް ގެންދިޔުމުގަ އިހުތިސާސުން ވަކިކޮށްގެން ހަމަ ވަކި ކުރިޔަސް ކައުންސިލަށް ރައްޔިތުންނަށް މިތާ ކައިރީގަ އޮތީމަ އެންމެ ފައިދާ ވާނީ ވަޒީފާގެ ގޮތުންނާ އެހެން ގޮތްގޮތުން. އެހެންނަމަސް އަޅުގަނޑު ހިތުން ކައުންސިލްތަކުން އޭގައި ބައްލަވަނީ އެގްރީމަންޓުގެ ތެރޭގަ ހިމަނައިގެން ކައުންސިލަށް އޭގެ ވަކި އިންސައްތައެއްގެ ޕްރޮފިޓެއް ލިބޭގެން ހަދަން. ދެން މީގަ ގާނޫނީ ގޮތުން އެ ފުރުސަތު ދެވޭނެތޯ ނޫންތޯ އެއީ އަޅުގަނޑުމެން އަދިވެސް ހަމަ ބަލަމުންދާ ކަމެއް. ވަކިން ވަކި ރަށެއްގެ ކައުންސިލަށް އޭގެން ފައިދާ ވުން އެއީ ހަމައެކަނި މިހާރު އަޅުގަނޑުމެން ހައްލު ނޯންނާނެ ކަމަކީ. އެހެންނަމަސް ރަށުގެ އެންމެ ކައިރީގަ އޮންނަ ފަޅުރަށްވީމަ، އެ ރަށް ރިސޯޓަކަށް ހެދިގެން ދިޔައިމަ ހަމަ ރަށަށް އޭގެ އެންމެ ބޮޑު ފައިދާ ވާނެ. އެހެންނަމަވެސް ދާއިމީ އިންކަމެއް ގޮތުގަ ކައުންސިލަށް އޭގެން ފައިދާ ލިބޭނެ ގޮތް ހެދޭތޯ އަޅުގަނޑުމެން އަދިވެސް ހަމަ އެބަ ބަލަން. އެކަމުގަ މިހާރު ގާނޫނުގެ ތެރެއިން ގާނޫނު ބަދަލު ނުކޮށް، ގަވާއިދުގެ ތެރެއިން ވެސް އެކަމަށް ފުރުސަތެއް ހޯދާދެވޭތޯ. އެހެންމަ އެއީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ. އެހެން މިހާރުވެސް ބޭނުންވަންޏާ އިންވެސްޓަރަކަށް އެ ރަށް ހަވާލު ކުރުމަށް އެއީ ލިޔެކިޔުމުން ކުރާ ކަމެއް، އިހްތިސޯސުން ވަކިކުރުން. ރަށް އޮންނާނެ ހަމަ މިރަށުގެ ފަޅުތެރޭ، މިރަށުގެ ކައިރީގަ އޮންނަ ދެ ރަށް. އެހެންމަ އެކަން ބައެއް އެހެން ރަށްރަށުގަ އެބަ ކުރޭ މިހާރު. އަޅުގަނޑުމެން ހަމަ އެގޮތަށް ކައުންސިލްތަކުން އެދިގެން ކައުންސިލްތަކަށް މި ކައުންސިލްތަކުން އިންވެސްޓަރުން ހޯދީމަ ހުންނާނެ މިހާރު އިހްތިސޯސް ތެރޭގަ ހުންނަ ރަށްރަށް އިހްތިސޯސުން ވަކިކޮށްފަ ރިސޯޓްތައް ހަދަން ދީފަ. އެހެން އެގޮތަށް ބޭނުން ކުރެވޭ ގޮތަށް އެބައި. އެހެން އެކަން އެހެން ނޫނީ މި ސިޓީ ހޮޓެލް، ގެސްޓް ހައުސް މިކަހަލަ ކަންކަން އިހްތިސޯސް ތެރޭގަ ހިމަނައިގެން ކުރެވޭނެ. އެގޮތަށް ކުރެވޭނެ. އެގޮތަށް ބޭނުން ވަންޏާ ހަމަ މިހާރުވެސް ހަމަ ކުރިއަށް ދާންވީ. ކަމާ ބެހޭ މިނިސްޓްރީތަކުން ހުއްދަ ނަގައިގެން. އެ ހަމަ އެކަމަށް މިހާރުވެސް ފުރުސަތެއް އެބަ. އޭރުން ކައުންސިލަށް ވެސް ހަމަ އާމްދަނީ ވެސް ލިބޭނެ. އެހެންވެގެން ބޭނުންވާ މޮޑެލްގަ މިއުޅެނީ އިޝޫއެއް. އެހެން އެ ބޭނުންވާ މޮޑެލްގަ ކުރިއަށް ދިޔުމުގަ މިހާރު ގާނޫނުގަ އޮތް ގޮތް އެގޮތަށް ދަންޏާ މިދެންނެވި ގޮތަށް ގެސްޓް ހައުސް ޓޫރިޒަމް ނޫނިޔާ ސިޓީ ހޮޓެލް ޓޫރިޒަމްގަ ދެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މިކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް މިގޮތަށް ބައްދަލުވާއިރުގަ ސާފުކޮށްދިނުން ވަރަށް މުހިންމުވާނެ. އެހެން ނޫނިޔާ މީގަ ވަރަށް ހަމަ ނޭނގުމުގެ ތެރޭގަ މި އޮންނަނީ. ދެން މީ ހަމަ ވަކި މިރަށަށް އެކަނި ހަމަ ދަންނަވާ ވާހަކައެއް ނޫން. މީ ހަމަ އެހެން ރަށްރަށުގަސް އެހެން މި ކައުންސިލްތަކަށް ވެސް ހަމަ މި ކަމުގަ ޖަވާބު ބޭނުންވެފައި ކަމެއް މި. އެހެންވީމަ އެބޭފުޅުންނަށް ވެސް ހަމަ މި ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ކުރިއަށް ވަޑައިގަންނަވަން ކައުންސިލުން. އެކަމަކު ގާނޫނަށް ބަދަލެއް ނުގެނެސް މިކަން ކުރަންޏާ މިގޮތަށް އޮންނާނީ. އެހެންނަމަވެސް އަޅުގަނޑު ބަލައިދޭނަން އަދިވެސް ގާނޫނު ބަދަލު ނުކޮށް ގަވާއިދު ތެރެއިން ރިސޯޓެއް ހަދަންޏާ އޭގެ ގޮތެއް ހޯދެން އޮތްތޯ. އޭގެ އިތުރަށް ދެން ހަމަ ވަރަށް ބޮޑަށް ދަތުރުފަތުރު ކުރުމުގަ ނެރެއް ކަނޑާދިނުމަށް ހުޅަނގު ފަރާތުން ތިބޭފުޅުން މިއަދު އަޅުގަނޑުމެންނަށް އެ ރިކުއެސްޓް އައި. މި އެއްގޮތަކަށް އަޅުގަނޑުމެން އަދި ދިރާސާކޮށްފައި ކަމެއް ނޫން. އަޅުގަނޑަށް އެހެންނަމަވެސް އޭގެ ލޮޖިކް އަންޑަސްޓޭންޑް ވޭ، ވަރަށް ބޮޑަށް ރޫޓް ކުރުވާނެ ކަމެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމުގެ ދިރާސާ ފަށާނަން. އޭގެ ދިރާސާ، އޭގެ ކުރަންޖެހޭ ބައިވަރު ޓެކްނިކަލް ދިރާސާތައް ހުންނާނެ އެގޮތަށް ކުރުމުގަ. އެހެންވީމަ އެ މަސައްކަތް އަޅުގަނޑުމެން ފަށައިގަންނާނަން. ދެން އެއީ ހަމަ ކުރެވޭވަރުގެ ކަމެއް ވެއްޖިއްޔާ، ޓެކްނިކަލީ، ފައިނޭންޝަލީ ހަމަ އޭގެ ފީޒިބަލްއިއްޔާ ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެކަމަށް އިސްކަން ދޭނަން. އެކަން ހަމަ މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނަށް، އަޅުގަނޑުމެންނަށް މިއަދު މިކަން ރިކުއެސްޓް އައިސް އޮތީމަ ދަންނަވާލީ. އާދެ، އެހެންވީމަ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މިރަށުގެ ތަރައްގީގެ ހުރިހާ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާނަން. ހަމަ އަޅުގަނޑު ދެންނެވި ތާރީހުތަކަށް ކަންކަން ނިންމަދޭނަން އިރާދަކުރެއްވިއްޔާ، ސްކޫލް މަޝްރޫއާ ދެން މިހިރަ ކަންކަން. އެހެންވީމަ އެގޮތުގަ މި ހުރިހާ މަސައްކަތެއް ކޮށްދޭނަން. އެންމެ ބޮޑުވެފައި މައްސަލަ އަދި ހަމަ އިޝާރާތް ކޮށްލާފަ ނިންމާލާނީ. އެ ކުންފުނިން އެކަން ނުކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހަމަ މާލެ ގޮއްސަ ވަރަށް ސީރިއަސްކޮށް އެބޭފުޅުންނާ އެކީ ވާހަކަ ދައްކާ، އިމީޑިއެޓްލީ މޮބިލައިޒްވެ ބާރު ސްޕީޑުގަ ދާ ގޮތަށް މަސައްކަތް ނުފަށާ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެންޏާ ހަމަ ޓާމިނޭޓް ކޮށްފަ އެހެން ބަޔަކު ހޯދާނަން. އެ މައްސަލަ އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން ހުރި ކަންކަން ވެސް އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރިއަށް ދާނެ. އާދެ، އަދި އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އިރާދަކުރެއްވިއްޔާ ހަމަ އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. އާމީން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އާދެ، މި ޖަލްސާ ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. އެންމެހާ ހާޒިރީން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެ ދެއްވުން އެދެން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އައު ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީމު